తల్లి మీ అల్లుడు ప్రశు ఎక్కడమ్మా? ఇదిగో చూడండి, నన్ను రౌండ్ అప్ చేసి కన్ఫ్యూజ్ చేశారనుకో చెప్పిస్తా. ఓయమ్మో నేను చెంపు. అత్త ప్లీజ్ అత్త, నీకు దండం పెడతా ప్లీజ్ అత్త. ఏందిరా కట్నానికి శనిగ్గా పట్టిందా? ఏంది వసీకట్న పూజ చేస్తానని డబ్బులు తీసుకుంటావా? ఏంది డైలాగ్ ఏంది? లడుం లస్కో బుడుం లడుం లస్కో బుడుం పూసుకోనా? ఏరా దొరికిపోయిన ఏడుస్తున్నావా? కాదత్త, పెళ్లి చూపులు ఎపిసోడ్స్ అయిపోయినాయి అత్త. ఒరే పెళ్లి చూపులు ఎపిసోడ్స్ అయిపోతే ఏం ప్రశు? పెళ్ళైన కొత్తలో ఎపిసోడ్స్ వస్తాయి కదా. సో లెట్స్ వెయిట్ ఫర్ పెళ్ళైన కొత్తలో. ప్లీజ్ సబ్స్క్రైబ్ చేయండి.